ހަގީގަތުގަ އޭރު އަޅުގަނޑު ފެށި ވާހަކަޔަކީ، މާލޭގެ މޭޔަރުކަން ކުރާ އިރުގަ އެބަ ވިސްނުން ބާންދަން ޖެހޭ މުޅި ދިވެހިރާއްޖޭގެ ތަރައްގީއަށް. މިސާލަކަށް މިހާރު ނޯތް ހާބަރަށް ބަލާލިޔަސް، މިސާލަކަށް މި ވެމްކޯ ޖެޓީއަށް ބަލާލިޔަސް، އަޅުގަނޑުމެންނަށް މި ފެންނަނީ ދޯންޏެއް އައިސް އެއް ހަފްތާ ވަންދެކަށް ކައިރި ނުވެ މިތާ އެބަ އޮންނަން ޖެހޭ. އެ ވާހަކަ އަޅުގަނޑުމެން ޑޮކްޓަރ މުއިއްޒުގެ އެބޭނޭ ޕްލޭނެއް. ތިން ދުވަހަށްވުރެ ގިނަ ދުވަސް ނުވެ، މިތަނަށް މާލެއަށް އަންނަތާ ތިން ދުވަހަށް ގިނަ ދުވަސް ނުވެ، އެނބުރި މުދާ އަރުވައިގެން ހިދުމަތްތައް ހޯދައިގެން ދެވޭނެ ޕްލޭނެއް އެބަ އިނޭ. އެހެމަ މިހާރު އެކަން ވާކަމަށް ވެއްޖާ މިހާރު ތިބި މީހުން ކުރަންވީ ނޫންތޯ؟ އެ ޕްލޭނެއް ނެތެއް ނޫންތޯ؟ އެހެންނު. ޓީވީއަކުން ވެސް އެއްވެސް އެއްޗަކުން ނީވޭނުތޯ އެ ވާހަކަ؟ ރަމްޟާން މަސް މިއޮތީ އައިސް ކުރިމައްޗަށް ޖެހިފަ މިއޮތީ، މުދަލާ އެއްޗިހި އަގުބޮޑުވެގެން އެ ދަނީ. މި ކޮވިޑުގެ ހާލަތުގަ ވަރަށް ބޮޑު އަނެއް ބަންދު ކުރުމެއް އައިސްގެން ވަރަށް ބޮޑު ހާލުގަ ރަށްރަށު މީހުން ވެސް ތިބީ. އެހެން ވެއްޖިއްޔާ މިތަނަށް އައިސް މި ރޯދަމަސް ޖެހޭއިރު މިތަނުގަ މިހިރަ އަޅާފަ ހުންނަ އޮޑިފަހަރަށް ފުރާން ނުދެވުމަކީ އެއީ މާލޭގެ މޭޔަރު ވިސްނަން ޖެހޭ ކަމެއް އެއީ. އެއީ އެރަށު ކައުންސިލަކުން ނޫން މާލެއަށް އެބޭފުޅުން އަންނަނީ. އެއީ އަހަރުމެންގެ މެހެމާނުން. އެހެން އެމީހުން މާލެ އައިމަ އެމީހުންނަށް ހިދުމަތާ މުދަލާ ތަކެއްޗާ ފަސޭހަ އަރާ ފަސޭހަ މެކޭނިޒަމްއެއް ޑޮކްޓަރ މުއިއްޒު އެބައިން ރާވާފަ. ތިލަފުށި އަނެއް މި ބަނދަރު މައްޗަށް ތަރައްގީ ކޮށްފަ. މި އަންނަ ގޮތަށް އައިސް މި ފުރަތަމަ ނެރުބައްތީގަ ޖައްސާ ގޮތަށް ޕެސެންޖަރު ކޮޅުން ބާލާފަ، ތިލަފުއްޓަށް ގޮއްސަ، ގޭހާ، ފެނާ، ކޮންސްޓްރަކްޝަން މެޓީރިއަލް އަރުވާ ނިންމާލާ މިތަނަށް މާލެއަށް އައިސް އެފްއެމްސީޖީ ގުޑްސާ ޕެސެންޖަރު ކޮޅުން އަޅާ ފުރީމަ ނިމުނީ. އެވަރުގެ ވިސްނުމެއް މި ހުރި ބޭފުޅެއް ޑޮކްޓަރ މުއިއްޒު. އަނެއްކާ އެކަމަކީ މި އުނދަގޫ ކަމެއް ނޫންތާ. މިހާރު ހަމަ އެކަނި އެ ވިސްނާލައިގެން އެކަން ކޮށްލާނަމޭ ބުނީމަ އެކަން ކުރެވޭނެ ވަރުގެ ކަންތައް.